ก็คือตี้เฮาผ่อบ่หันตั๋วมันน่ะ แต่มันมีอยู่นะ อย่างว่าเวทนาเนี่ย เวทนานี่ก็อยู่ในหนังในเนื้อของเฮานี่ลูก ถ้าใผใค่ฮู้จักเวทนาก็ลองเอามือหยิกแขนผ่อลอ เอามือหยิกแขนผ่อ ถ้าฮู้สึกอย่างใด ตั๋วฮู้สึกนั่นแหละ ตั๋วเวทนา อ๋อ เวทนา แล้วแถมอันนึ่ง ตี้เฮาผ่อบ่หันตั๋ว แต่มันมีอยู่จริง ในตั๋วเฮานี่นะ อันนั้นก็คือสัญญา สัญญา สัญญาก็คือความจ๋ำ ลองกึ๊ดผ่อลอ ก่อนตี้จะมาฟังตุ๊ลุงเนี่ย มาฟังตุ๊ลุงดอยเนี่ย ตะกี้เฮากิ๋นข้าวแลงกับหยัง หรือว่าตะเจ๊าเมื่อตอนนี้เฮากิ๋นข้าวตอนกับหยัง หรือ เอา ไปแหมไก๋แหมน้อย เมื่องายตะเจ๊าเฮากิ๋นข้าวงายกับหยัง เฮาจ๋ำได้อยู่ ความจ๋ำตั๋วนี้เปิ้นเรียกว่าสัญญา สัญญาคือความจ๋ำเนาะ อันนี้มันก็เป๋นนามธรรม มันมีอยู่ในตั๋วเฮาเนี่ย แต่เฮาบ่หันมัน ว่าสัญญาเนี่ยมันเป๋นตั๋วอย่างใดนะ มันเป๋นนามธรรม เปิ้นเรียกว่ามันบ่มีตั๋วต๋น แต่มันเป๋นของตี้มีอยู่ในตั๋วเฮานี่ แต่เฮาผ่อบ่หัน มันมีแต่เฮาผ่อบ่หัน มันมีบ่เป๋นตั๋วเป๋นต๋น มันเป๋นความฮู้สึกจ๋ำ อันนี้เรียกว่าสัญญา ถ้ารูปก็คือเนื้อตั๋วเนาะ เนื้อหนังมังสัง นามก็คือความฮู้สึกเจ็บปวด ตั๋วนี้เป๋นนาม แล้วก็สัญญาคือความจ๋ำ สัญญาคือความจ๋ำ สังขาร มาละ มาละ สังขาร สังขารคือก๋านปรุงแต่ง ก๋านเยียะหื้อเปลี่ยนไป เปลี่ยนไป ถลาไป บ่อยู่กับตี้กับตาง นี่สังขาร ปรุงแต่ง เยียะหื้อมีขึ้น เยียะหื้อเกิดขึ้น ปรุงแต่งหยัง สังขารในตี้นี้นี่เปิ้นหมายเถิงสังขารตี้มันปรุงแต่งจิต ปรุงแต่งใจ๋ ปรุงแต่งความฮู้สึก ปรุงแต่งความจ๋ำ อย่างตะเจ๊าเฮากิ๋นข้าวงายกับหยังไอ้น่ะ เฮากิ๋นข้าวงายกับหยัง สมมุติเฮากิ๋นข้าวงาย เฮากิ๋นข้าวงายกับน้ำพริกน้ำปู๋ไอ้เนาะ ถ้ามานึกได้บ่าเดี่ยวนี้ ตะเจ๊านี่กิ๋นน้ำพริกน้ำปู๋ ถ้าใค่จ๋างไปหน้อยก็หา ใค่เก็มไปหน้อยก็หา เยียะ ถ้าจะหื้อดีเนี่ยต้องเพิ่มพริกเพิ่มเกลือ ต้องเอานั่นมากับ ต้องเอานี่มาแมะ มันเถิงจะลำแหมหน้อย ตั๋วนี้เป๋นตั๋วสังขารมันปรุงแต่ง หรือบ่าอั้น มีคนเดินก๋ายเฮาไป แล้วก็เดินก๋ายเฮาไป แล้วก็ส่งเสียงว่า อ้อ คนง่าว นี่นะเนาะ คนซึงตึง แล้วก็ก๋ายเฮาไปฮะ เฮาก็เก็บเอากำว่าคนง่าว คนซึงตึงมากึ๊ดนี่ มันว่าหื้อใผนะ มันว่าหื้อใผ ก็มีก้าเฮาคนเดียวนี่อยู่เนี่ย มันก็ว่าหื้อเฮาได้อั้นกะ เนี่ย มันก็ปรุงแต่งไปเรื่อยๆ มันก็แต่งไปแถมว่า เฮ้อ หมายความว่าจาใด มาหาเรื่องกั๋นกะ เนี่ย อย่างนี้ลักษณะนี้เปิ้นเรียกว่าก๋านปรุงแต่ง ปรุงแต่งความนึกความกึ๊ด ตั๋วนี้เป๋นตั๋วสังขาร ตี้มันบ่มีตั๋วต๋น แต่เฮาจับบ่ได้ ยับบ่ได้ แต่มันมีอยู่ในรูปร่างก๋ายของเฮานี่ อันนี้เปิ้นก็เรียกว่าสังขาร เป๋นนามธรรม แล้วแถมอันนึ่ง วิญญาณ วิญญาณนี่ก็มีอยู่ในตั๋วเฮานี่นะ เออ วิญญาณ วิญญาณนี่ก็บ่มีตั๋วต๋น แต่มันมีอยู่ในตั๋วเฮาเนี่ย เออ ในตี้นี้เปิ้นหมายเถิงวิญญาณ วิญญาณหกอย่างเนาะ เออ วิญญาณหกอย่างนี่ อย่างเช่นว่า ต๋าก็มีวิญญาณ วิญญาณตางต๋า หูก็เป๋นวิญญาณ มีวิญญาณ วิญญาณตางหู วิญญาณตางต๋านั่นคือ เมื่อเฮาผ่อ เมื่อเฮามืนต๋าแล้ว เฮาก็ไปหันฮูปต่างๆ หันสิ่งต่างๆ เออ ไปฮับฮู้ว่าต๋ามันหัน เออ อันนั้นน่ะเรียกว่าวิญญาณ วิญญาณต๋า ต๋าวิญญาณ หูเฮาได้ยิน ก็วิญญาณหู หรือว่าหูวิญญาณ เออ ถ้าหูเฮาบ่ได้ยิน ก็วิญญาณมันบ่มี วิญญาณหูบ่มี หูบ่ได้ยิน วิญญาณหูบ่มี แล้วกลิ่นต่างๆ ตี้เข้ามาตางจมูกหูดังนี่ ฮับฮู้ได้ ฮู้ว่าอันนี้มันกลิ่นดอก อันนี้มันกลิ่นตุ๊ๆ อันนี้มันกลิ่นเหม็นๆ อันนี้มันกลิ่นหอมๆ อี้นะ ก็อันเนี้ยเปิ้นเรียกว่าวิญญาณ เออ หูดังวิญญาณ ลิ้นวิญญาณ ก๋ายวิญญาณ เออ แล้วก็ใจ๋วิญญาณ ผมกำมือนะ ซ้อนกั๋นหั้นเลยนะ เออ ใจ๋ก็มีวิญญาณตวยเนี่ย เออ อันนี้ก็ต้องปุ้นน่ะเน่อ ต้องไปถามครูบาอาจ๋ารย์ตี้เปิ้นปฏิบัติศีลธรรมกรรมฐานเข้าไปสูงๆ ก็เปิ้นจะฮู้ เปิ้นจะแยกออกเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง เอ้า บ่หื้อมันไปเตลิดเปิดเปิงไปไก๋ล้ำไป เอาอี้ก็แล้วกั๋น ตี้ว่าสังขารล่องนั่นก็คือ ก๋ายกับใจ๋ของเฮาเนี่ยมันล่องไป มันล่องหรือว่ามันล่วง มันล่อง มันล่วง ถ้าล่วง ลอ ลิง นี่ก็คือล้ำไปเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง ถ้าร่วง รอเรือ อันนี้มันก็คือร่วงโรยนะ สังขารล่องนี่ ตึงล่อง ลอ ลิง ตึงล่อง รอเรือ นั่นน่ะ ล่อง ลอ ลิง ก็ล่องไปติ๊กๆ อะ บ่ปิ๊กคืนมา ตี้เปิ้นว่าไปไม่กลับนะ นั่นล่อง ลอ ลิง เออ ล่อง รอเรือ นี่มีบ่นี่ รอเรือ รอเรือ เป๋นร่อง ล่องเรือ มันเป๋นร่องเนาะ เป๋นร่อง อันนั้นมันเป๋นฮ่องอะ ดูลุง มันบ่ใจ้เป๋นล่อง ฮ่อง เออ เป๋นฮ่อง เออ ร่องก็คือฮ่อง แม้นี่ อันนี้บ่เอา บ่เกี่ยวกับสังขารเนาะ สังขารล่องก็หมายถึงล่อง ลอ ลิง ล่องไปเวิกๆ ไปอย่างบ่มีวันกลับ เหมือนกับกระแสน้ำตี้ล่องไป เออ เปิ้นจึงได้เปรียบว่าสังขารล่อง ว่าบางหมู่บ้านบอกว่ามันล่องตวยแม่น้ำไป เออ มันจะมี มันจะนั่งเฮือ ขี่เฮือ ขี่แปไป แปก็ซ้ำเป๋นแปลุเหียอี้นะ แปเก่าเหีย แล้วก็หาบของอยู่หั้นน่ะ เออ หาบของ ของนี่มันตึงหาบอยู่ จะล่องกองก็หาบของ จะล่องตุ้งก็หาบของ เออ จะล่องน้ำก็หาบของ เออ ปูนากับหญ้านั่นมันตึงหาบ มันหาบนี่ ของตี้มันหาบไปนั่นก็เป๋นเปียด เป๋นเปียด เป๋นซ่า ไอ้เปียดนี่มันจะฮู้นี่ เออ คนตี้ฟังนี่ฮู้กั๋นเนาะ เออ คนตี้มันหนุ่มๆ น้อยๆ ไปก็ต๋ามใจ๋มันเต๊อะ มันจะฟัง เออ เอาคนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยไปขยายความหื้อมันก็แล้วกั๋น มันหาบเปียด เปียดมันอยู่ตังหน้าขอน ตังหลังขอน มันเอาไม้กานเข้าหาบ เปียดก็ซ้ำลุแหะ เออ ของตี้อยู่ในเปียดนั่น มันมีสองอย่างเน่อ ของอยู่ตังหน้า ของอยู่ตังหลัง ถ้ามันหนักเหลือแฮง มันก็ปีนเอาตังหน้ามาไว้ตังหลัง เอาตังหลังมาไว้ตังหน้า อย่างเนี้ย อันนี้ก็เป๋นปริศนาธรรมละเมาะ ต้านตังหลาย เออ เปิ้นหื้อข้อคิดเอาไว้ว่า ผู้สังขาร ญาสังขาร นั่นก็หมายเถิงตั๋วของเฮาเนี่ย ทั้งร่างกายและจิตใจ๋นะ มีสองอย่างลูก ร่างกายและจิตใจ๋ นี่เรียกว่าสังขาร ผู้สังขาร ญาสังขาร จะว่าเอา จะเอาร่างกายนั้นเป๋นผู้สังขารก็ได้ เอาจิตใจ๋นั้นเป๋นญาสังขาร สังขารตึงสองอย่างเนี่ย ตึงกายสังขารแล้วก็จิตตสังขารเนี่ย มาเถิงวันนึ่ง คบไขว่ มันจะเปลี่ยนจากเดือนนี้ไปสู่เดือนหน้า จากปี๋นี้ไปสู่ปี๋หน้า เปิ้นก็เรียกว่าสังขารล่อง ปี๋นั้นมาสิ้นสุดตึกวันนี้ อย่างวันปี๋ 2563 นี่ 563 นี่มันสิ้นสุดเดือนมกรา เดือนธันวา แต่ว่าปี๋ตี้แล้วนี่เป๋นปี๋ไก๊ ปี๋แล้วนี่เป๋นปี๋ไก๊ ปี๋ไก๊แต๊ก่า ไก๊ ปี๋ไก๊ ปี๋ไก๊นี่เปิ้งจ๊าง เปิ้งจ๊างนี่สิ้นสุดเดือนเมษานี่ ปี๋ต่อไปไปหน้าเรียกว่าปี๋ไจ๊ ปี๋ไจ๊ ปี๋ไจ๊ ปี๋ชวด นะ ปี๋แล้วนี่ปี๋กุล เนี่ย ก๋านเปลี่ยนนักขัตฤกษ์นี่มาเปลี่ยนเอาเดือนเมษาเพ่ บ่ใจ้ไปเปลี่ยนเอาเดือนมกรา เดือนมกรานั้นเปลี่ยน พ.ศ. อย่างเดียว เปลี่ยนตั๋วเปิ้ง เปลี่ยนตั๋วเปิ้งนี่มาเปลี่ยนเดือนเมษาเพ่ เนี่ย ปี๋นี้ ปี๋แล้วนี่เฮาเปิ้ง ปี๋แล้วนี่เปิ้งจ๊าง ปี๋ต่อไปตังหน้า ตั้งแต่เดือนเมษาวันตี้ 16 17 ไปเนี่ยจะเป๋นเปิ้งหนูละ ทีนี้เปิ้งหนู หนูจะเป๋นนามปี๋ของปี๋ตี้จะมาตังหน้านี่ สังขารล่องก็คือร่างกายและจิตใจ๋มันร่วงโรยไป อีก 1 ปี๋ จากปี๋ตี้แล้วเฮาอายุ 60 ปี๋จะมาตังหน้านี่เฮาก็ 61 เพิ่มขึ้นมาแถมปี๋ ก็คือล่องไปแถมปี๋นึ่งละ ล่องผ่านไป 1 ปี๋ ก็จะก้าวย่างเข้าไปแถมปี๋ต่อไปตังหน้านี่ อันนี้เปิ้นเรียกว่าสังขารล่อง ปูสังขาร ญาสังขาร มันหาบเปียดสองแก่น ถ้าแก่นเดียวเปิ้นบ่เรียกว่าหาบ เปิ้นเรียกว่ากร เนาะ เออ แต่ถ้าสองแก่นนี่มันเปิ้นเรียกว่าหาบ หาบเปียดสองแก่นนี่มันหาบอะหยังพ่อง ในปริศนาธรรมเปิ้นบอกว่า เปียดสองแก่นนั่นก็คือ กุศลอย่างนึ่ง อกุศลอย่างนึ่ง กุศลขอนนึ่ง อกุศลขอนนึ่ง ก็คือบาปขอนนึ่ง บุญขอนนึ่ง นะ ตี้ว่าเปียดมันลุ เฮือมันลุนั่นก็คือ มันบ่ยั่งยืน มันบ่แน่นอน บางเตื้อก็เอาบุญเข้าใส่ ลางเตื้อก็เอาบาปเข้าใส่ ถ้าประคับประคองหื้อมันดีก็จะอยู่ได้เมิน ถ้าประคับประคองมันบ่ดีมันก็จะละเละลงก๋างต้าก๋างตาง มันลุ เปิ้นจึงบอกว่าหื้อมันผ่อมันกอย ก็คือหื้อมันติดต๋ามผลงานของตั๋วเอง ว่าเถิงมื้อเถิงวันเนี่ย เฮาได้ทำบุญนักกาว่าทำบาปนัก เออ ถ้าเฮาได้ทำบุญนัก ป๊นไปปี๋นึ่ง นับผ่อแล้วมีบุญนักกว่าบาป ก็แสดงว่าเปียดของเฮาตี้หาบมานั้น เฮาประคับประคองได้ดี มันบ่ละเละไปแหก่อน เออ มันบ่ละเละ มันบ่ลุไปแหก่อน อย่างเอี้ยเรียกว่าเป๋นปริศนาธรรม วันสังขารล่องก็คือวันตี้ร่างก๋ายจิตใจ๋มันจะเปลี่ยนไปเข้าสู่ตังหน้า เข้าไปสู่ปี๋ต่อไป ปี๋ใหม่แล้ว เออ อันนี้ก็ฟังวิทยุเน่อ เดี๋ยวบอกหื้อเปิ้นก่อน สังขารล่องผ่านไป อ้าว เบิดเฮาได้ไปฟังต๋ำนานมัน จะได้ว่าต้องสังขารล่อง เดี๋ยวตุ๊ลุงแก้วจะได้บอกหื้อเนาะ แล้วก็วันเน่า เออ วันเน่าหรือว่าวันเนา อันนี้ก็เดี๋ยวเฮาไปฟังกั๋น ฟังในธรรมเตสนาแบบปื้นเมือง วันพญาวัน วันพญาวัน อันนี้ก็ไปฟังในธรรมเตสนาแบบปื้นเมือง แล้วบึกก็จะมาขยายความกั๋นเนาะ เออ ขยายความกั๋น ว่าต๋ามปกติแล้ววันสังขารล่องนี่เปิ้นก็จะมีก๋านเตรียมเนื้อเตรียมตั๋วกั๋น คนเมืองเฮาจะฮู้กั๋นลูก ปฏิบัติปัดปูกวาดเผ้วเช็ดถูวัดวาอาราม บ้านจองห้องหอ ทำความสะอาด ปัดเช็ดปัดถู อันใดบ่ดี มันบ่งามก็จะจัดเก็บหื้อมันเป๋นตี้ระเบียบเรียบร้อย ก็กึ๊ดว่าวันนี้ผ่านไปก็คงจะเป๋นตี้เรียบร้อยกั๋น และปกติแล้ววันพรุ่งนี้จะมีก๋านขนทรายใส่วัด ก๋านขนทรายใส่วัดนี่ ต๋ามปกติแล้วเฮาก็ขนกั๋นเป๋นหมู่เป๋นจุม แต่ปี๋นี้เปิ้นก็ขอร้องว่า พยายามจะไปหื้อมันเป๋นหมู่เป๋นจุมเน่อ จะไปเกาะกลุ่มลุมลากั๋น ปี๋นี้แตกสามัคคีกั๋นเหียกำ เออ สามัคคีตางกายแตกกั๋น แต่ไปรวมสามัคคีตางใจ๋ สามัคคีตางใจ๋นั่นก็คือ เปิ้นบอก เปิ้นขอ เปิ้นหื้อเฮาเยียะบ่าหยัง เฮาก็หื้อความร่วมไม้ร่วมมือกับเปิ้นเหีย เออ อย่างตางวัดเนี่ย เปิ้นบอกว่าจะไปจัดกิจกรรมเน่อ เออ ใดๆ ทั้งสิ้นอี้น่ะเนาะ นี่เฮาก็หื้อความสามัคคีร่วมจิตร่วมใจ๋กั๋น กายสามัคคีของเฮานั่นก็คือ ปี๋นี้เฮาบ่ได้รวมกลุ่มรวมก้อนกั๋นเนาะ แยกกั๋นเหียกำก่อน แยกเพื่ออยู่นะ แยกเพื่อความอยู่รอด อันนั้นก็คือเฮามาตวยกั๋นเป๋นหมู่เป๋นก้อน จะมาเป๋นครอบครัวสองสามคนนี่ก็ได้อยู่ แต่ถ้ามาตวยกั๋นแล้วก็พยายามห่างๆ กั๋นเอาไว้ จะไปใก้กั๋นใค่เจ้น ถ้าใก้กั๋นบ่ได้นะ จะว่าบ่ถือบ่ได้นะ ญาติโยมตังหลาย ประเทศตี้เปิ้นบ่ถือกั๋นนั่นน่ะ บ่าเดี่ยวเนี่ยแซงอันดับโลกไปแล้วเนี่ย อย่างประเทศอังกฤษเนี่ย เมื่อก่อนก็มีประเทศ อย่างประเทศอะหยังก็ อิตาลีนะ ประเทศจีน จากประเทศจีนมาอิตาลี อันดับสอง ต่อมาเป๋นประเทศสหรัฐอเมริกา ประเทศหยัง บ่าเดี่ยวนี้ประเทศอังกฤษ ประเทศเมืองผู้ดีนั่นน่ะ ตี้เขาว่าเมืองผู้ดีนั่นน่ะ นะ มันบ่เจื้อใผอะ ยังจัดปาร์ตี้ จัดอะหยังกั๋นอยู่ เจียว เจียว เจียวน่ะ เดี๋ยวนี้ต๋ายอันดับหนึ่งของโลกละ บ้านเฮาก็เหมือนกั๋นละ แต่ว่าบ้านเฮานี่เฮาดีใจ๋ บ่าเดี่ยวนี้ตางรัฐบาล ตางหน่วยงานหยังต่างๆ ตางคุณหมอ เปิ้นก็พยายามควบคุมบ่หื้อโรคนี่มันไปไก๋ แต่ก็สามารถตี้จะลดลงมาได้ เออ ลดลงมาได้ ประชากร 60 กว่าล้าน มีคนต๋ายกี่คน 40 คนกะ ประมาณนั้น ถ้าจ๋ำบ่ผิด เมื่อคิดเป๋นเปอร์เซ็นต์มันก็น้อยอยู่ เนี่ยก็คือความร่วมไม้ร่วมมือกั๋น ก็คือความร่วมจิตร่วมใจ๋กั๋น ก็ด้วยความร่วมไม้ร่วมมือร่วมจิตร่วมใจ๋กั๋นนั่นเอง เฮาถึงอยู่รอดกั๋นได้นะ เพราะฉะนั้น เฮาก็บ่แยก เฮาแยกมาเพื่อความอยู่รอด เอาหื้อมันเหียปี๋ก่อน เปิ้นบอกว่าบ่จัดกิจกรรม เฮาก็บ่จัดอะ ตี้วัดม่อนจอมพลอยนี่ก็บ่จัดอะ วันพญาวันนั่นก็บ่จัดหยังสักอย่างอะ บ่วัน บ่พญาวัน บ่พญาวันหยัง บ่พญาวัน บ่พญาเดือนหยังเนาะ แต่ว่าก๋านตานขันข้าวขันน้ำนั่นก็ตึงมื้อตึงวันนี่เปิ้นก็ตึงมาตานกั๋นอยู่ อย่างเงี้ยดีนะ ทยอยกั๋นมาตานกั๋นเตื้อคนสองคน จะไปมากั๋นกำนัก ถ้ามากั๋นกำนักนี่ต้องได้แยกกั๋นเนาะ ปู๊นไปอยู่ก๋างควงไปเนี่ย บึดก่อน อันนี้ก็ โอ้ บ่าเดี่ยวนี้ อู้ไปอู้มานี่มัน เวลามันไว อันนี้ญาติโยมตังหลาย อู้หยังไปจะบ่ได้หยัง เอาเน่อ เดี๋ยวตุ๊ลุงแก้วจะเตสน์ธรรมบ่ตันเหมาะ 8 โมง 40 เอ้า ขอนิมนต์ตุ๊ลุงแก้วเตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยมตังหลายได้ยินได้ฟัง อานิสงส์ปี๋ใหม่ต๋ามศรัทธาญาติโยมเปิ้นขอมา นิมนต์ครับ ก็ขอความเจริญผาสุขสวัสดีในธรรม จงมีแก่บรรดาป้อแม่ปี้น้องคณะศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ปู่ป้าน้าลุงทุกผู้ทุกท่าน วันนี้ก็ถือว่าเป๋นวันสำคัญ ตังโหราจารย์ เปิ้นเรียกว่าวันจังคารล่อง วันตี้ 13 เมษายน พุทธศักราช 2563 ตรงกับวันจันทร์นะ เดือน 7 เหนือออก แฮม 6 ค่ำ วันนี้พอดีนะ ก็บรรดาคณะศรัทธาญาติโยม วันนี้ก็จะได้นำเอาธรรมะ ซึ่งเป๋นธรรมกำเมือง เป๋นอานิสงส์ เป๋นต๋ำนาน หรืออานิสงส์ของก๋าน ของปี๋ใหม่เมือง หรือว่าสงกรานต์ กำว่าปี๋ใหม่เมืองนี่คือเป๋นโหราจาต๋า คนบ่าเก่า หมอโบราณ หมอดูหมอหยังเปิ้นถือเอาอันนี้เป๋นสำคัญ เปิ้นบ่ได้ถือเอาวันเดือนปี๋ตี้ตางสากล เปิ้นจะถือเอาฤกษ์หามยามดีของโหราจาต๋าเหล่านี้นะ เพราะฉะนั้นก็ถือได้ว่าวันนี้เป๋นราศีมีน เคลื่อนย้ายออกจากตี้อยู่ จะเข้าไปอยู่กับราศีเมษนั่น ก็เป๋นก๋านเปลี่ยน ถ้าจะอู้เถิงลักษณะของก๋านโหราจารย์ก็เป๋นก๋านเปลี่ยน พ.ศ. เนาะ มันก็เป๋นไปในรูปนั้นนะ เอาละ ก็ธรรมมันยาวเนาะ วันนี้ก็ตั้งใจ๋ฟังเนาะ บรรดาคณะศรัทธาญาติโยมบางพ่องเปิ้นก็ได้ฟังมากั๋นทุกปี๋ทุกปี๋เนาะ ก็อานิสงส์ของก๋านจัดปี๋ใหม่อะหยังต่างๆ ก็ตั้งใจ๋ฟังเนาะ ก็จะเตสน์หื้อฟัง ไหว้พระไหว้เจ้าอย่างก่อนเนาะ กราบพระกราบเจ้าอย่างก่อนจะฟังเตสน์ฟังธรรม อ้าว ตั้งใจ๋ฟังกั๋นหื้อดี จ๋ำเอาไว้ว่าสังขารไปวันไหนจะต้อง ใผคนวันเกิดวันหยังจะเป๋นมีเคราะห์มีโจคมีลาภอย่างใดก็ฟังเอา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาระเมติ สัทธาโว ดูราสัปปุริสะตังหลาย อันว่านิทานะวัจจนัง อันนี้หากเป๋นกำแห่งมหาอานันทเถระเจ้า หากได้กล่าวไว้ตี้ในถ้ำกลาง ภิกขุเจ้าตังหลาย วันนั้นก็มีแล ภควา อันว่าพระพุทธเจ้าแห่งเฮาก็อยู่สำราญในป่าเจตวันอาราม อันนายอานาถปิณฑิกะมหาเศรษฐีสร้างเป๋นตาน อันมีตี้ใก้เวียงสาวัตถี โดยอริยบทตังสี่ก็มีแล อันถ้าในกาละนั้นเล่า พญาเจ้าปเสนโกศลราชา ก็ปาเสนาและอามาตย์ตังหลายเข้าไปสู่ในตี้อยู่พระพุทธเจ้า แล้วก็ไหว้สาถามพระพุทธเจ้าว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า อันว่าพระสุริยะอาทิตย์อันตั้งอยู่ในราศีมีนนั้น ป้อยเสด็จไปสู่ยังราศีเมษนั้นเล่า อันอาจารย์โหราเจ้าตังหลายหากได้กฎหมายไว้ว่าเป๋นวันสังกรานต์ล่องแลนา เตจะนา อันว่าคนหญิงจายตังหลายลางพ่องก็เป๋นพยาธิ เจ็บไข้ได้ป่วยกั๋นมากนัก ลางพ่องก็ได้ต๋ายไปก็มีมากนัก และลางคาบ หมู่เสนาและอามาตย์ตังหลายก็มีใจ๋คดเคี้ยวต๋าม บ่ต๋ามองค์ศีลองค์ธรรม คนหญิงจายลางพ่องก็ปากั๋นมากระทำบุญหื้อตานฮักษาศีล ฟังธรรมกั๋นมากนักก็มีแล ยังมีผละอานิสงส์เป๋นดังลือจา เมื่อนั้นพระพุทธเจ้าก็กล่าวว่า ดูรา มหาราช อันว่าปุคคละหญิงจายฝูงใดก็ดี กันว่าเถิงปี๋ใหม่มาฮอดแล้ว ก็ได้อาบน้ำจำระเหงื่อไคลแห่งต๋นแล้ว ก็ไปประชุมจุมนุมกั๋นในวัดวาอาราม มีน้ำอบน้ำหอม ข้าวตอกดอกไม้ไปบนน้อมไหว้สักการะปู๋จาพระพุทธเจ้า พร้อมกับตังภิกขุเจ้าตังหลายดังอั้น ก็จักมีผละอานิสงส์กว้างขวางมากนัก และปุคคละผู้นั้นก็อาจกำจัดเสียยังพยาธิโรคา เพราะเกณฑ์เว้นอุบาทว์ตังมวล จักได้อยู่สุขสำราญบานใจ๋ตุ๊กเมื่อแล เมื่อนั้นพญาปเสนะโกศลราชาก็ยอมือสาถามพระพุทธเจ้าแถมเล่าว่า ในเมื่อพระสุริยะอาทิตย์ย้ายเข้าสู่ยังราศีเมษแล้วดังอั้น อันว่าคนตังหลาย ลางพ่องก็ต๋ายกั๋น กั๋นข้าวอยากน้ำ ลางพ่องก็อยู่สุขสำราญบานใจ๋มากนัก ลางเตื้อบ้านเมืองก็แห้งแล้ง ฟ้าฝนก็บ่ตกต้องต๋ามฤดูกาล ลางเตื้อไฟก็ไหม้บ้านไหม้เมือง หื้อได้ฉิบหายก็มีแล อันนี้จักเป๋นโดยเหตุดังฤๅจา เมื่อนั้นพระพุทธเจ้าก็กล่าวว่า ดูรา มหาราช กันว่าพระสุริยะเตวบุตรย้ายจากราศีมีนเข้าสู่ราศีเมษดังอั้น อาจ๋ารย์เจ้าหนโลกกล่าวว่าสังขารลอง ว่าอั้นแล กันว่าปี๋ใดสุริยะเตวบุตรนั่งไปดังอั้น ปี๋นั้นคนตังหลายมักจักกั๋นข้าวอยากน้ำ กั๋นมากนักแล กันว่าปี๋ใดสุริยะเตวบุตรนอนไปดังอั้น เสนาอามาตย์ตังหลายย่อมมีใจ๋กดเลี้ยวต่อต้าวพญา ใฝ่จักไหม้บ้านเมืองแล ดูรามหาราช กันว่าปี๋ใดสุริยะเตวบุตรยืนไปดังอั้น คนตังหลายจักอยู่ดีมีสุขมากนักบ่อย่าจาแล ตี้นี้จักเล่าเถิงวันสังขารล่องก่อนแล กันว่าสังขารล่องไปวันอาทิตย์ ขี่นาคไปมือเบื้องซ้ายถือค้อนเหล็ก มือเบื้องขวาถือปืน ลุกจากหนวันออกไปสู่หนวันตกแจ้งใต้ มีนางนาไท้จื้อสิริน้อมรับเอา ปี๋นั้นฝนจักดี หัวปี๋ก๋างปี๋จักแล้ง แมงบงจักขวีต้นเข้า ไม้ยางขาวเป๋นใหญ่แก่ไม้ตังหลาย ขวัญเข้าอยู่ไม้หัก ลา ลาเป๋นใหญ่แก่สัตว์สี่ตี๋น นกยูงเป๋นใหญ่แก่สัตว์สองตี๋น คนเกิดวันอังคารจักมีเคราะห์ คนเกิดวันศุกร์จักมีโจคลาภ ของเหลืองของขาวจักแปง ของแดงจักถูก ปี๋นี้ดำหัว หื้อหวายนาไปหนวันตก จ้วยไต้ ไปหนวันตกจักได้อยู่สวัสดี บ่อย่าจาแลนา กันว่าสังขารล่องวันจันทร์ ขี่ยังครุฑไปลุกจากหนอีสานไปสู่หนหรดี มือซ้ายถือหอก มือขวาถือขอจ๊าง มีนางมโหสถา นั่งย่องเยาะรับเอา ปี๋นั้นฟ้าฝนจักดี คนจักเป๋นพยาธิโรคากั๋นมากนัก ผักกุมนาเป๋นใหญ่แก่ไม้ตังหลาย ขวัญเข้าอยู่ไม้เดื่อ คนเกิดวันพฤหัสจักมีเคราะห์ คนเกิดวันพุธจักมีโจคใหญ่ ของขาวของแดงจักแปง ของเขียวจักถูก ดำหัว หื้อหวายนาไปหนวันตกแจ้งใต้ จักอยู่ดีมีสุขแล กันว่าสังขารล่องวันอังคาร ขี่ยักษ์ไปลุกหนเหนือไปสู่หนวันตกแจ้งใต้ มีนางสุนันทานั่งทารับเอา ปี๋นั้นฝนหัวปี๋ก๋างปี๋จักแล้ง ป๋ายปี๋ฝนก็มีมากนักแล ไม้มาไม้ขะจาวเป๋นใหญ่แก่ไม้ตังหลาย หญ้าปองเป๋นใหญ่แก่หญ้า ขวัญเข้าอยู่ไม้อ้อ คนเกิดวันอาทิตย์จักมีเคราะห์ คนเกิดวันศุกร์จักมีโจคลาภ ดำหัวหื้อหวายนาไปหนวันตกแจ้งเหนือ จักอยู่สุขสวัสดีแลนา กันว่าสังขารล่องไปวันพุธ ขี่ควายไป มือเบื้องซ้ายถือดาบ มือเบื้องขวาถือดอกไม้ขาว ลุกหนวันออกไปสู่หนวันตก จื้อ มีนางสิรินันทานั่งย่องเยาะรับเอา ปี๋นั้นฝนดีปอปานก๋าง สัตว์สี่ตี๋นจักแปง ของดำแดงจักถูก ไม้ก่อไม้ก่อมเกาะ เป๋นใหญ่แก่ไม้ตังหลาย ขวัญเข้าอยู่ไม้ปานเถื่อน คนเกิดวันอาทิตย์จักมีเคราะห์ คนเกิดวันอังคารจักมีโจค ดำหัวหื้อหวายนาไปหนเหนือ กันว่าสังขารล่องวัน ผัดขี่ม้าไป มือเบื้องซ้ายถือน้ำเต้า มือเบื้องขวาถือหวี ลุกหนวันออกไปสู่หนวันตกแจ้งเหนือ มีนางสิริกัญญารับเอา ปี๋นั้นฟ้าฝนดี น้ำจักท่วมบ้านท่วมเมือง คนจักเป๋นพยาธิกั๋นมากนัก สมณะจีพราหมณ์จักเดือดฮ้อน สัตว์มีปีกจักแปง ของดำของเขียวจักถูก ไม้ขะเจาะ เป๋นใหญ่แก่ไม้ตังหลาย ขวัญเข้าอยู่ไม่เป้า คนเกิดวันจันทร์จักมีเคราะห์ คนเกิดวันศุกร์จักมีโจคใหญ่ ดำหัวว่ายหน้าไปหนใต้ กั๋นว่าสังขารล่องไปวันศุกร์ ขี่งัวไป มือเบื้องซ้ายถือไม้เต๊า มือเบื้องขวาถือค้อนเหล็ก ลุกหนวันออกไปสู่หนเหนือ มีนางสุจาดาคู่เขารับเอา ปี๋นั้นหัวปี๋จักแล้ง ก๋างปี๋ฝนจักมีมาก ส้มสุกลูกไม้หน่วยดี ไม้ยมหิน เป๋นใหญ่แก่ไม้ตังหลาย หญ้าคาเป๋นใหญ่แก่หญ้า ขวัญเข้าอยู่ไม่หมากตัน คนเกิดวันจันทร์จักมีเคราะห์ คนเกิดวันพุธจักมีโจคลาภ ดำหัวหื้อว่ายหน้าไปหนวันตก จักอยู่สุขสวัสดีแล กั๋นว่าสังขารล่องวันเสาร์ ขี่ปราสาทไป มือเบื้องซ้ายถือขวานตอง มือเบื้องขวาลูบก๋าง ลุกหนวันออก ไปสู่หนวันตกจ้วยไต้ มีนางสุธานั่งคู่เขารับเอา ปี๋นั้นฟ้าฝนดี หัวปี๋ก๋างปี๋จักแล้ง ไฟจักไหม้บ้านเมือง ไม้เสลียมเป๋นใหญ่แก่ไม้ตังหลาย หญ้าแขมเป๋นใหญ่แก่หญ้าตังมวล สัตว์สี่ตี๋นสองตี๋นจักแปง ของดำของเหลืองจักถูก คนเกิดวันติ๊ดจักมีโจคลาภ คนเกิดวันผัดมีเคราะห์ หื้อได้ปู๋จาพระธาตุเจ้า ป่อยสัตว์สองตี๋นจักอยู่วุฒิจ๋ำเริญแล ดำหัวหื้อว่ายหน้าไปหนวันตกแจ้งเหนือ จักอยู่สุขสวัสดีบ่อย่าจะแล ตี้นี้จักกล่าวหญ้าเถิงยัง ต๋ำนานปี๋ใหม่ก่อนแล ผู้มีผญาเปิงจักฮู้ดังนี้เต๊อะ อะตีเต กาเล ในอดีตกาละล่วงแล้วมาก่อนนั้น ยังมีเศรษฐีสองผัวเมีย มีเข้าของสัมปติมากนัก เต้าว่าบ่มีลูกเต้าบุตราบุตรี ไว้สืบขกุลแล ตี้ใก้บ้านเศรษฐีนั้น ยังมีผัวเมียแถมคู่นึ่ง ตุ๊กข์ยากไร้อนาถา หาเจ๊ากิ๋นค่ำ อันว่าสองผัวเมียนั้นเล่า ยังมีลูกเต้าไว้สองคนปี้น้อง จายผู้เป๋นป้อนั้นมักถงเหล้าบ่ขาดตังวันก็มีแล ยังมีในวันนึ่ง จายผู้นั้นมันได้ถงเหล้ามากนัก มันก็กล่าวเจิงเศรษฐีนั้นว่า ดูราต้านเศรษฐีเหย ต้านนี้นามั่งมีเข้าของเงินคำสัมปติมากเต้า หากว่าบ่มีประโยชนะเหล้าอันใด ส่วนว่าตั๋วเฮานี่นา เถิงจักตุ๊กข์ไร้ก็ยังดีกว่าต้านมากนัก เหตุว่าเฮามีลูกไว้สืบแตนขกุลแล ส่วนอันว่าเศรษฐีนั้นก็กล่าวว่า เถิงว่าเฮาบ่มีลูกเต้าญิงจาย เฮาก็มีเข้าของหลายไว้จ่ายใจ๊ บ่หันว่าจักได้เครื่องขีแลนาต้านเหย ส่วนว่าจายขี้เหล้านั้นมันก็จากำไปว่า ดูราต้านเศรษฐี กันว่าต้านได้ต๋ายหนีไปนา อันว่าเข้าของเงินคำตังหลายก็จักเป๋นของสาธาร ได้ปางเปล่าแลนาต้านเหย เมื่อนั้นจายเศรษฐีได้ยินกำจายผู้นั้นกล่าวดังอั้น ก็มีใจ๋ใค่ได้ยังลูกไว้สืบแตนขกุล ก็ปากั๋นไปกระตำยังพลีกรรม กราบไหว้ไต่ต้นไม้โพชะไลยวิงวอน ขอลูกเต้าต่อรุกขเตวดาเจ้าก็มีแล ส่วนว่ารุกขเตวดาอันฮักษาต้นไม้ฮู้ว่าเศรษฐี มีศีลธรรมบ่ขาดดังอั้น ก็ไปจาบอกเล่า ต่อต้านอินตาเจ้าได้ฮู้จุปาก๋าน ส่วนว่าพญาอินตาฮู้แล้วก็บ่จ๊า รีบเสด็จไปกราบไหว้ ขอเตวบุตรเจ้าต๋นมีบุญลงมาเกิด เอาก๋ำเนิดในต๊องนางเศรษฐี กั๋นว่า 10 เดือนมีมารอดแล้ว เล่านางก็ประสูติลูกเต้าเป๋นจาย ป้อแม่จึงได้ใส่จื้อหมายไว้ว่าธรรมปาละ อาจ๋ารย์เจ้าตังหลายกล่าวไว้ ว่านามนี้เป๋นผู้ฮักษาธรรมก็เปื้ออั้นแล ในกาละปายไปหน้าเจ้าธรรมปาละนั้นก็ได้เฮียนยังสรรพสิทธิ์ ปา อันว่าเจ้าธรรมปาละนั้นมีผญาองอาจจบฉลาด ยังไตรเพศตังมวลและสมรรถะฮู้ยังเสียงสัตว์ต่างๆ นานาได้จะแล ตานตะในกาละนั้นเล่ายังมีมหาพรหมเจ้าจื้อกัปปิละ ต๋นองอาจฮู้ว่าเจ้าน้อยนาถธรรมปาละกุมาร มีผญาเจียงคานจบฉลาด เต้าต๋นองอาจก็มาอิจฉา ขอยมากนักก็รีบเสด็จมาสู่ยังตี้อยู่ธรรมปาละบ่จ๊าแล้วก็เอ่ยถามยังปริศนาว่า ดูรากุมารเหยหนุ่มเนา เฮาฮู้ว่าเจ้านี้มา มีผญาฉลาด เหตุนั้นเฮาใค่ถามยังปริศนากั๋นว่าเจ้านี้เล่าสมรรถะแก่ใด เฮานี้จักได้ตัดหัวเฮาหื้อขาด กั๋นว่าเจ้านี้บ่อาจจักแก้ได้ยังปริศนา ฮอด 7 วันมาคบไว้แล้วดังอั้น ขอแห่งเจ้านั้นเตี้ยงว่าจะขาดต๋ายเป๋นผี อันว่าปริศนามีดังนี้เล่า คือยามเจ้าสิริราศีคนเฮาอยู่ตี้ไหน บทถัดไป ว่ายามก๋างวันสิริหรือราศีคนเฮาอยู่ตี้ไหน บทถ้วนสาม ถัดไปว่ายามค่ำนั้นเล่า สิริหรือราศีแห่งคนหนุ่มเฒ่าอยู่ตี้ไหนนั้นจา กั๋นว่าเต้ากัปปิละมหาพรหมจ๋ากล่าวแล้วก็รีบกาดแก้วหายไปก็มีแลนา ตี้นั้นธรรมปาละกุมารนั้นเล่า ได้ฟังปริศนาแห่งพรหมเจ้าไขปัน ก็มีใจ๋ตันขีดจอม ว่าบ่อาจจักแก้ยังปริศนานั้นได้ ตราบต่อเต้าดารอด 7 วันไว้เถิงมา ธรรมปาละนั้นนากึ๊ดสันใดก็บ่ออกเป๋นดัง มีหนามมายอกหัวใจ๋ เจ้ารีบกาไกลไปยัง ไปยังอยู่ตี้ใต้ต้นไม้โพชะไลกู้ใหญ่กว้าง อันเป๋นตี้อยู่สร้างแห่งสกุณาตังหลายก็มีแล ตี้นั้นยังมีนกหัสดีลิงสองตั๋วผู้แม่ ตั๋วใหญ่แต๊มีงวงงาดังจ๊างก็มาอยู่สร้างในรังมัน ตี้นั้นนกตั๋วแม่ก็จ๋ากำไปว่า ดูราสูเหย วันพูกนี้ก็หากเป๋นวันศีล เฮาจักไปหากิ๋นตี้ใดกั๋นนี้จา ตี้นั้นนานกตั๋วผู้ก็กล่าวอู้ว่า วันพูกนี้มาฮอด สองเฮานี้บ่ต้องจักไปสอดแดนไก๋ เหตุว่าเฮาจักได้กิ๋นจิ๊นมนุษย์สา โดยเหตุว่าเจ้าบุญนาธรรมปาละกุมารนั้นไส้บ่อาจจักแก้ปริศนาได้ อันเต้ากัปปิละมหาพรหมปันทะนั้นไว้แต่หัวตี๋นั้นแล ตี้นั้นนกตั๋วแม่นั้นก็ย้อนถามนกตั๋วผู้ว่า ปริศนานั้นมีอยู่สันใดจา จงกล่าวจ๋าบอกจี้หื้อได้ฮู้แจ้งทีตะลาแด่เต๊อะ ส่วนนกตั๋วผู้ก็กล่าวว่า ปริศนานั้นมีสามข้อ จักกล่าวย่อๆ ปอเข้าใจ๋ บทแรก เก๊าหัว